소담아, 나 없이 어떻게 살았어? 그 목소리가 귓가에 맴돌았다. 나는 바 카운터 뒤에서 위스키 잔을 닦으며 그 말을 되새겼다. 서울의 밤은 항상 이렇게 습하고 담배 연기가 피어오르는 이태원 골목길 바에서 나는 소희였다. 손님들은 나를 쥐스키 아가씨라고 불렀다. 손에 밴 위스키 냄새와 입에 물린 담배가 내 트레이드 마크였다. 그런데 오늘 그 여자가 나타났다. 소담. 그녀는 문을 열고 들어오자마자 달콤한 미소를 지으며 말했다. 오메가 하나 주세요. 사탕처럼 달게요. 그 순간 내 심장이 멎는 듯 했다. 오메가. 그건 이 바에서 가장 달콤한 칵테일이었다. 레몬과 설탕, 그리고 약간의 과일 향이 어우러진 여자 손님들이 좋아하는 음료. 하지만 소담의 눈빛은 단순한 주문이 아니었다. 그녀의 눈에는 그리움과 아픔이 스며 있었다. 나는 고개를 저으며 잔을 채웠다. 여기요. 달게 만들었어요. 그녀가 잔을 받아들며 나를 쳐다보았다. 그 시선이 너무 깊어서 나는 피했다. 왜냐하면 그녀는 나의 과거였다. 5년 전 대학 시절의 사랑. 우리는 한강에서 손을 잡고 벚꽃 아래서 키스를 나누던 사이였다. 하지만 사회의 시선과 가족의 반대가 우리를 갈라놓았다. 소담은 서울의 명문대 출신, 부유한 집안의 딸이었다. 그녀의 아버지는 대기업 임원으로 전통적인 한국 가정을 중시했다. 여자가 여자를 사랑하다니 그건 불가능해. 그는 소리쳤고 소담은 울면서 나를 떠났다. 나는 그 후 이 바에서 일하게 됐다. 위스키와 담배로 아픔을 달래며. 그런데 왜 지금 나타난 거지? 그녀는 잔을 홀짝이며 말했다. 소희야, 오랜만이네. 나우 돌아왔어. 나는 대답 대신 담배를 피웠다. 연기가 피어오르는 가운데 그녀의 향기가 스며들었다. 달콤한 사탕 같은 오메가 냄새. 그날 밤, 바가 문을 닫을 무렵 소담은 자리를 뜨지 않았다. 얘기 좀 해줄래? 왜 떠났는지 그녀의 목소리가 떨렸다. 나는 한숨을 쉬며 카운터를 넘어 나왔다. 이태원의 밤거리는 사람들로 붐볐다. 케이팝 음악이 흘러나오고 네온 사인이 번쩍였다. 우리는 골목을 걸으며 이야기를 시작했다. 소담은 결혼을 강요받았지만 거부했다고 했다. 아빠가 날 유학 보냈어. 미국으로. 하지만 거기서도 너 생각만 났어. 그녀의 눈에 눈물이 고였다. 나는 그녀의 손을 잡았다. 차가운 바람이 불어왔지만 그 손은 따뜻했다. 다음 날 소담은 다시 바에 왔다. 이번에는 오메가 대신 커피를 주문했다. 소희야, 우리 다시 시작할 수 있을까? 그녀의 말에 나는 웃었다. 하지만 속으로는 두려웠다. 한국 사회에서 여자 둘이 사랑하는 건 여전히 금기였다. 특히 소담처럼 보수적인 집안에서. 나는 글쎄, 세상이 변했나? 라고 물었다. 그녀는 고개를 저었다. 변하지 않았어. 하지만 나 변했어. 너 없이 못 살겠어. 우리는 그날 바를 나와 한강으로 갔다. 물결 소리가 들리는 다리 위에서 그녀가 나를 안았다. 그 포옹은 5년의 공백을 메우는 듯 했다. 그러나 행복은 오래가지 않았다. 소담의 가족이 그녀를 찾기 시작했다. 그녀의 오빠가 바에 나타났다. 소담이 여기 자주 오나? 그의 눈빛이 날카로웠다. 나는 모른 척했다. 하지만 소담은 두려워했다. 소희야, 아빠가 날 감시해. 결혼하라고 압박해. 그녀의 목소리가 떨렸다. 나는 그녀를 안심시켰다. 함께 이겨내보자. 우리는 비밀리에 만나기 시작했다. 서울의 카페, 공원, 심지어 제주도로 여행을 갔다. 제주의 바다는 우리를 자유롭게 해줬다. 검은 모래사장에서 손을 잡고 파도 소리를 들으며 사랑을 속삭였다. 하지만 충돌이 시작됐다. 소담의 어머니가 그녀를 찾아왔다. 소담아,
그 여자랑 뭐 하는 거야? 내 인생 망치지 마. 어머니의 눈물에 소담은 흔들렸다. 그녀는 나에게 말했다. 미안해, 소희야. 가족 때문에 나는 화가 났다. 또 포기할 거야. 우리의 대화는 싸움으로 번졌다. 담배를 피우며 나는 혼자 바에 앉아 울었다. 위스키 한 잔이 내 유일한 친구였다. 소담의 배신은 예상치 못한 순간에 왔다. 우리는 다시 만난 지 3개월째였다. 서울의 가을, 단풍이 물든 남산에서 데이트를 하던 날, 그녀가 갑자기 말했다. 소희야, 나 결혼할 거야. 그 말은 칼처럼 가슴을 찔렀다. 뭐라고? 나는 믿을 수 없었다. 그녀는 눈을 피하며 설명했다. 아빠가 강요해. 회사 후계 자랑. 하지만 너 사랑하는 건 변함없어. 나는 웃음이 나왔다. 쓰디쓴 웃음. 그게 배신이 아니면 뭐야? 그날 이후 우리는 멀어졌다. 소담은 바에 오지 않았고 메시지도 없었다. 나는 위스키에 빠져 살았다. 바 손님들은 나를 걱정했다. 소희 씨, 요즘 안 좋아 보이네. 하지만 나는 대답 대신 담배를 피웠다. 밤마다 한강을 걸으며 그녀를 생각했다. 왜 그녀는 항상 가족을 선택하는 걸까? 한국의 전통, 그 효도라는 게 우리 사랑을 짓밟았다. 그러나 운명은 다시 우리를 엮었다. 소담의 결혼식 전날, 그녀가 바에 나타났다. 비를 맞은 채 울면서. 소희야, 도와줘. 나 못해. 그녀의 눈은 붉게 충혈돼 있었다. 나는 그녀를 안아주었다. 왜 이제야? 그녀는 털어놨다. 아빠가 날 협박했어? 회사에서 쫓아낼 거래? 하지만 너 없이 살 수 없어. 우리는 그 밤 도망치기로 했다. 제주로. 하지만 현실은 잔인했다. 다음 날 소담의 오빠가 우리를 쫓아왔다. 소담아, 집으로 돌아와. 그는 나를 밀치며 소리쳤다. 싸움은 격렬했다. 나는 소담을 지키려 했지만 오빠의 주먹이 날아왔다. 너 같은 년 때문에 우리 가족이 망가져. 소담이 울며 막아섰다. 오빠, 제발. 소희 사랑해. 그 순간 오빠의 눈에 충격이 스쳤다. 그는 물러났다. 너 정말이야? 소담은 고개를 끄덕였다. 우리는 그날 가족과 대면했다. 소담의 아버지가 집으로 불렀다. 전통 한옥 집안에서 우리는 무릎 꿇고 앉아야 했다. 아버지는 화가 나서 소리쳤다. 이게 무슨 짓이냐? 한국에서 그런 사랑이 가능할 것 같아. 소담은 울며 말했다. 아빠, 사랑은 사랑이에요. 소희 없인 못 살아요. 나는 조용히 말했다. 죄송해요. 하지만 소담을 행복하게 해줄게요. 아버지는 한숨을 쉬었다. 세상이 변했나 보군. 그는 완전히 받아들이진 않았지만 강제 결혼은 취소했다. 소담은 자유를 얻었다. 하지만 우리의 사랑은 여전히 시험대에 올랐다. 사회의 시선이 따가웠다. 이태원에서 손을 잡고 걷다 보면 사람들이 수근거렸다. 저 여자들, 이상하지 않아. 소담은 스트레스를 받았다. 그녀는 직장에서 동료들에게 커밍아웃했다. 일부는 지지했지만 다른 이들은 피했다. 한국에서 LGBT. 어렵지. 나는 그녀를 위로했다. 함께라면 괜찮아. 겨울이 왔다. 크리스마스 이브, 우리는 명동에서 데이트했다. 눈이 내리는 거리에서 그녀가 말했다. 소희야, 고마워. 너 덕분에 용기 냈어. 우리는 키스를 나누었다. 주위 사람들이 쳐다봤지만 상관없었다. 그 순간 우리의 사랑이 세상을 이겼다. 그러나 또 다른 충돌이 왔다. 소담의 옛 친구가 나타났다. 그녀는 소담의 대학 동기, 지은이었다. 지은은 소담을 좋아했던 적이 있었다. 소담아, 소희랑 왜? 나랑 다시 시작하자. 지은의 말에 소담은 흔들렸다. 미안, 지은아. 소희 사랑해. 하지만 지은은 포기하지 않았다.
그녀는 소담에게 메시지를 보냈고 만남을 강요했다. 나는 질투했다. 소담아, 왜 지은을 만나? 소담은 친구야 라고 했지만 나는 불안했다. 어느 날 바에서 지은이 나타났다. 소희 씨, 소담은 나랑 더 잘 어울려. 그녀의 말에 나는 화가 났다. 나가, 우리는 싸웠다. 소담이 달려왔다. 소희야, 믿어줘. 그녀의 눈물에 나는 용서했다. 새해가 밝았다. 소담과 나는 더 가까워졌다. 우리는 함께 살기로 했다. 서울의 작은 아파트, 한강이 보이는 곳. 아침에 일어나 커피를 마시며 서로를 안는 일상이 행복했다. 소담은 오메가를 만들어 주었다. 이게 우리 사랑의 맛이야. 그녀의 미소가 달콤했다. 나는 담배를 끊으려 노력했다. 너 위해 건강해질게. 하지만 가족의 압박이 다시 시작됐다. 소담의 어머니가 병이 났다. 소담아, 집으로 와. 내가 필요해. 소담은 고민했다. 소희야, 어머니 곁에 있어야 해. 나는 이해했다. 가봐. 나 기다릴게. 소담은 집으로 갔고 그곳에서 아버지의 설득이 시작됐다. 소담아, 정상적인 삶 살아. 결혼에 소담은 저항했지만 어머니의 눈물에 약해졌다. 어느 날 소담이 전화했다. 소희야, 미안해. 어머니 위해 결혼할게. 그 말은 다시 배신이었다. 나는 바에서 위스키를 마시며 울었다. 왜 또? 친구들이 위로했다. 한국에서 사랑하기 힘들어. 나는 포기하려 했다. 하지만 소담의 메시지가 왔다. 사랑해. 하지만 가족이. 나는 소담의 집으로 갔다. 한옥 문 앞에서 기다렸다. 소담이 나왔다. 소희야, 왜 왔어? 나는 말했다. 너 없이 못 살아. 함께 싸우자. 우리는 밤새 이야기했다. 소담의 어머니가 우리를 봤다. 소담아, 내 행복이 중요해. 어머니의 말에 소담은 울었다. 엄마, 고마워. 아버지는 여전히 반대했지만 어머니의 지지로 완화됐다. 우리는 사회활동을 시작했다. LGBT 커뮤니티에 가입했다. 서울 프라이드 행사에 참가했다. 거리에서 손을 잡고 행진했다. 사람들이 응원했다. 용기 내. 그 경험은 우리를 강하게 만들었다. 소담은 소희야, 세상이 조금씩 변해라고 말했다. 봄이 왔다. 벚꽃 축제에서 우리는 약속했다. 영원히 함께. 하지만 지은의 재등장이 문제를 일으켰다. 지은은 소담에게 편지를 보냈다. 나 너 사랑해. 소희 버려. 소담은 무시했지만 지은은 스토킹을 시작했다. 바에 찾아오고 집 근처에서 기다렸다. 나는 지은과 대면했다. 그만해. 소담은 나 사랑해. 지은은 울며 말했다. 소담은 나랑 행복할 수 있어. 애싸움은 경찰서로 갔다. 소담이 증언했다. 지은아, 미안. 친구로 지내자. 지은은 결국 물러났다. 여름, 우리는 제주로 휴가를 갔다. 바다에서 수영하며 사랑을 확인했다. 소희야, 너만 있으면 돼. 소담의 말에 나는 행복했다. 하지만 귀환 후 소담의 직장에서 문제가 생겼다. 상사가 그녀의 성적 지향을 알게 됐다. 소담 씨, 회사 이미지 때문에 그녀는 압박을 받았다. 소담은 울며 말했다. 소희야, 일 그만둘까? 나는 포기 마했사워. 우리는 변호사를 찾았다. 한국의 LGBT 권리단체에 도움을 청했다. 소송은 아니었지만 상사는 사과했다. 미안해. 편견이었어. 가을, 우리의 사랑은 깊어졌다. 소담은 소설을 쓰기 시작했다. 우리 이야기를 바탕으로. 이게 우리 이야기야. 나는 바에서 그녀를 응원했다. 손님들이 우리를 축하했다. 멋진 커플이네. 하지만 최악의 배신이 왔다. 소담의 아버지가 다시 개입했다. 그는 소담을 해외로 보내려 했다. 유학가 그 여자 이적. 소담은 거부했지만
아버지는 돈으로 압박했다. 회사에서 잘라. 소담은 고민 끝에 말했다. 소희야, 잠시 헤어지자. 아버지 설득할게. 나는 절망했다. 또 배신이야. 그녀는 울었다. 아니야. 돌아올게. 소담이 떠난 후 나는 무너졌다. 바에서 일하다 쓰러질 정도였다. 친구들이 병원으로 데려갔다. 소희야, 정신 차려. 의사는 스트레스성 피로라고 했다. 나는 담배와 위스키로 버텼다. 밤마다 그녀를 그리워했다. 소담아, 왜? 몇 달 후 소담의 편지가 왔다. 소희야, 미국에서야. 아버지와 싸우고 있어? 사랑해. 나는 답장했다. 기다릴게. 하지만 기다림은 고통이었다. 서울의 겨울은 추웠다. 눈이 내리는 한강에서 나는 혼자 울었다. 봄, 소담이 돌아왔다. 소희야, 성공했어. 아버지 설득했어. 그녀의 미소가 밝았다. 우리는 재회했다. 포옹하며 키스했다. 다시는 헤어지지 마. 우리의 사랑은 더 강해졌다. 하지만 과거의 상처가 남아 있었다. 소담은 불안증에 시달렸다. 소희야, 세상이 무서워. 나는 그녀를 안심시켰다. 함께라면 오케이. 우리는 상담을 받았다. LGBT 센터에서 도움을 얻었다. 여름, 우리는 여행을 갔다. 부산의 바다에서 행복을 느꼈다. 소담아, 결혼하자. 나는 제안했다. 그녀는 웃었다. 한국에서 가능할까? 우리는 동반자 등록을 했다. 법적 결혼은 아니지만 상징적이었다. 가을, 소담의 소설이 출판됐다. 제목은 달콤한 오메가와 위스키. 우리 이야기였다. 책은 베스트셀러가 됐다. 사람들이 응원했다. 용기 있는 이야기네. 우리는 인터뷰를 했다. 사랑은 자유야? 그러나 반대도 있었다. 온라인에서 악플이 쏟아졌다. 비정상, 소담은 상처받았다. 소희야, 그만할까? 나는 아니, 계속해. 우리는 강해졌다. 겨울, 크리스마스에 소담의 가족이 초대했다. 소희 씨, 와요. 아버지의 말에 우리는 놀랐다. 한옥집에서 우리는 함께 식사했다. 아버지는 미안해. 편견이었어. 라고 말했다. 어머니는 포옹했다. 행복해. 새해, 우리의 삶은 안정됐다. 소담은 작가로, 나는 바 오너로. 우리는 함께 살았다. 아침에 오메가를 마시며 사랑을 속삭였다. 하지만 또 다른 시련이 왔다. 소담의 건강이 나빠졌다. 소희야, 피곤해. 검진 결과 스트레스성 질환. 나는 걱정했다. 쉬어. 우리는 제주로 요양 갔다. 바다에서 그녀를 돌봤다. 회복 후 소담은 말했다. 소희야, 아이 갖고 싶어. 우리는 입양을 고려했다. 한국에서 LGBT 입양은 어렵지만 희망을 가졌다. 봄, 벚꽃 아래서 우리는 서약했다. 영원히 우리의 사랑은 인생의 일부가 됐다. 시간이 흘렀다. 2년 후, 우리는 여전히 함께였다. 소담의 소설은 드라마로 제작됐다. 우리 이야기야. 그녀는 흥분했다. 촬영장에서 우리는 만났다. 배우들이 우리를 축하했다. 진짜 사랑이네. 하지만 드라마 방영 후 논란이 일어났다. 보수 단체가 항의했다. LGBT 선동, 소담은 공격받았다. 온라인 테러. 나는 그녀를 지켰다. 무서워하지 마. 경찰에 신고했다. 증오 범죄야. 수사는 진행됐고 범인은 잡혔다. 소담은 소희야, 고마워라고 말했다. 여름, 우리는 해외로 갔다. 일본에서 휴가. 온천에서 사랑을 나눴다. 자유로워. 귀환 후 소담의 아버지가 병들었다. 소담아, 용서해. 그는 말했다. 소담은 병원에서 돌봤다. 나는 함께했다. 아버지는 소희 씨,
고마워. 소담 행복하게 해줘. 라고 유언했다. 장례식 후 소담은 울었다. 아빠, 이제 이해해. 우리의 사랑은 가족의 축복을 받았다. 가을, 우리는 입양을 신청했다. 아기 소녀를 데려왔다. 이름은 하늘이. 소담은 행복했다. 우리 가족이야. 겨울, 크리스마스에 우리는 축하했다. 집에서 트리 장식하며 하늘이가 웃었다. 엄마들. 하지만 사회의 벽은 여전했다. 유치원에서 두 엄마라고 물었다. 우리는 설명했다. 사랑의 가족이야. 소담은 새 소설을 썼다. 인간적인 사랑. 우리의 여정을 담았다. 새해, 우리는 프라이드 퍼레이드에 가족과 참가했다. 사람들이 박수쳤다. 멋져. 10년 후, 우리는 여전히 서울에 살았다. 하늘이는 8살이 됐다. 엄마들, 사랑해. 소담은 베스트셀러 작가, 나는 바 체인 오너. 우리의 사랑은 전설이 됐다. 하지만 소담의 병이 재발했다. 소희야, 암이야. 그 말에 세상이 무너졌다. 병원에서 치료받았다. 나는 곁을 지켰다. 포기 마. 치료 중 소담은 말했다. 소희야, 너 만나 행복했어. 나는 울었다. 나도. 기적적으로 회복됐다. 신이 우리를 지켜줘. 우리는 더 소중히 살았다. 제주로 이사했다. 바다에서 산책하며. 결국 우리의 이야기는 인문서로 출간됐다. 사랑의 승리. 사람들이 읽으며 감동했다. 노년, 우리는 손잡고 한강을 걸었다. 소담아, 오메가처럼 달콤한 사랑이었어. 그녀는 웃었다. 위스키처럼 강렬했어. 우리의 사랑은 영원했다. 한국 사회가 변하는데 기여했다. 젊은 LGBT들이 우리를 롤모델로 삼았다. 끝은 평화로웠다. 함께 늙어가며 사랑을 나누었다. 인생의 고난을 이긴 인문적인 결말.